అప్పుడప్పుడు ఒక కామెంట్ అయితే వస్తుంటది. ఆ కామెంట్ ఏంటంటే మీ పొట్టేళ్ళు బలంగా లేవు, వీక్ గా ఉన్నాయని చెప్పేసి మనకి ఇంకా డోర్ దగ్గర చూసారు కదా ఎట్లా నిలబడుకొని చూస్తున్నాయో, సేమ్ టు సేమ్ వరద బాధ్యులు పులిహోర ప్యాకెట్ల కోసం ఎదురు చూస్తున్నాయి. హాయ్ వ్యూవర్స్, వెల్కమ్ టు విలేజ్ మల్టీ ఫార్మింగ్ యూట్యూబ్ ఛానల్. షీప్ ఫామ్ లో వర్క్ ఎలా ఉంటుంది అనే విషయానికి సంబంధించి ఇది 7వ వీడియో. సో ఈ వీడియోలో కూడా రెగ్యులర్ గా యాజ్ ఇట్ ఈస్ ఆ రొటీన్ అనమాట. సో వర్క్ ఎలా ఉంటుందో ఆల్రెడీ మీరు ప్రీవియస్ వీడియోస్ లో చూసే ఉంటుంటారు. అదే విధంగా వర్క్ తో పాటు ప్రతి వీడియోలో కూడా ఇన్ఫర్మేషన్ అయితే ఉంటుంది. సో అదే విధంగా కొత్తగా మన ఛానల్ ఎవరైనా చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అదే విధంగా పక్కనే మన బెల్ ఐకాన్ కూడా యాక్టివేషన్ చేసుకోండి. సో దీని ద్వారా నెక్స్ట్ టైం మన వీడియోస్ అయితే డైరెక్ట్ గా నోటిఫికేషన్ రూపంలో అయితే చూడొచ్చు అనమాట. ప్రెసెంట్ టైం వచ్చేసి మార్నింగ్ 7 గంటలు అయితే అవుతుంది. సో రెగ్యులర్ గా ఎలా అయితే ఉన్నాయో అంతే యాక్టివ్ గా అయితే పొట్టేళ్ళు అయితే ఉన్నాయి. అదే విధంగా ఫీడర్లు అయితే చిన్న చెత్త అయితే లేదు. అదే విధంగా ఎటువంటి దానా కూడా లేదు, పూర్తిగా తినేసి ఉన్నాయి. ఇక వాటర్ చూస్తే వాటర్ అయితే పూర్తిగా అసలు ఏం లేవు. ఇక వాటర్ అయితే ఇప్పుడు పట్టేద్దాం. ప్రెసెంట్ వాటర్ పడడం అయితే పూర్తయింది. ఇప్పుడు వచ్చేసి మనం చిన్న చెత్తను ఫీడర్లో వేయాల్సి ఉంటుంది. అయితే వాస్తవానికి మనం డైలీ మొత్తం చేసే వర్క్ ని టోటల్ గా ఒక 8 నిమిషాల్లో మీకైతే చూపించడం జరుగుతుంది. కానీ మీరు అనుకున్నంత తక్కువ టైంలో అయితే వర్క్ అయితే కంప్లీట్ అవ్వదు. ఖచ్చితంగా డైలీ మొత్తం ఉంటది. అదే విధంగా మన ఛానల్ ని రెగ్యులర్ గా ఫాలో అయ్యే కొంతమంది సబ్స్క్రైబర్స్ వచ్చేసి మాకు శనగ కట్టె కావాలని చెప్పేసి అడుగుతున్నారు. సో ఇదైతే సీజన్ వైజ్ ఉంటది. సో అది కూడా మీకు లాంగ్ అయితే ట్రాన్స్పోర్ట్ అనేది ఎక్కువ పడుతుంది కాబట్టి సో నేనైతే ప్రిఫర్ చేయను. సో అదే విధంగా దీన్ని తీసుకెళ్లిన తర్వాత చాలా జాగ్రత్తగా మనం అయితే స్టోర్ చేయాల్సి ఉంటది. ఆ రైన్ ప్రూఫ్ షీట్ ఏదైతే ఉంటుందో, అంటే వర్షం దాని పైన పడకుండా మనం అయితే రైన్ ప్రూఫ్ పట్టతోటి మనం కవర్ చేయాల్సి ఉంటది. సో అలా కవర్ చేయకపోతే మాత్రం మీరు ఎంత కష్టపడి ఎంత అమౌంట్ ఖర్చు పెట్టేసి అక్కడ మీరు స్టోర్ చేసినప్పటికీ అదైతే ఉండదు, పాడైతుంది. సో మొత్తం ఫంగస్ అనేది ఏర్పడుతుంది. బ్లాక్ కలర్ లో ఫంగస్ అనేది ఏర్పడుతుంది. సో ఫంగస్ పడిన తర్వాత మీరు దానికైనా యానిమల్స్ కి ఇచ్చినట్లయితే వాటికి మోషన్స్ అవుతాయి, ప్రాబ్లం అవుతుంది. ప్రెసెంట్ వచ్చేసి ఎకరా 2000 రూపాయలకైతే వాళ్ళు ఇస్తారు అనమాట. సో ఆ ఎకరాలో ఒక ట్రక్ ఉండొచ్చు లేదా 2 ట్రక్కులు అయితే చిన్న చెత్త అనేది ఉండొచ్చు. లాంగ్ ఉన్న వాళ్ళకి మళ్ళీ ఇంకా ట్రాన్స్పోర్ట్ అదనం, అదే విధంగా కూలీలు కూడా అదనం అనమాట. సో ఇవన్నీ కలుపుకొని లాంగ్ ఉన్న వాళ్ళకైతే 5000 నుంచి 10,000 లోపు అయితే ఖర్చు అవుతుంది. అది కూడా ఒక ట్రక్ సంబంధించి, ఓకేనా. సో ఒక ట్రక్ సంబంధించి 5000 నుంచి 10,000 రూపాయలు అయితే ఖర్చు అవుతుంది. ఇక పొట్టేళ్ల విషయానికి వస్తే అవి చాపింగ్ చేసి వేయాల్సిందే అనమాట. లేదంటే చిన్న చెత్త అనేది వేస్టేజ్ అయితే ఉంటది అనమాట. సో సగం తినేసి సగం కింద అయితే పడేస్తాయి. అదే విధంగా రైతులందరూ ఈ చిన్న చెత్తను అయితే అమ్మాలనుకోరు. సో ఎవరో కొంతమంది మాత్రమే ఈ చిన్న చెత్తను అయితే అమ్ముతారు. కొంతమంది వచ్చేసి వాళ్ళు వాళ్ళ యొక్క అవసరానికి అయితే దాన్ని స్టోర్ చేసుకుంటారు. అదే విధంగా ఇది ఫిబ్రవరి నెలలో, తర్వాత వచ్చేసి ఆగస్ట్ నుంచి సెప్టెంబర్ వరకు అవైలబుల్ గా ఉంటది. సో మిగిలినప్పుడు అయితే మనకి ఇది అవైలబుల్ గా ఉండదు అనమాట. సో మొత్తానికి ఫీడర్ లో చిన్న చెత్తని, అదే విధంగా ట్రబ్ లో వచ్చేసి వాటర్ అయితే ఫుల్ చేసేసినాం. చిన్న చెత్తని తింటాయి, అదే విధంగా వాటర్ తాగుతాయి. నెక్స్ట్ వచ్చేసి మనకి అప్పుడప్పుడు ఒక కామెంట్ అయితే వస్తుంటది. ఆ కామెంట్ ఏంటంటే మీ పొట్టేళ్ళు బలంగా లేవు, వీక్ గా ఉన్నాయని చెప్పేసి మనకి అప్పుడప్పుడు, అంటే కొంతమంది ఇంటెలిజెంట్ ఉంటారు అనమాట. సో ఆ ఇంటెలిజెన్స్ ఏంటంటే ఫోకస్ చేసి మరీ చూసి బాగాలేవని చెప్పేసి వాళ్ళు కామెంట్ అనేది మెన్షన్ చేస్తుంటారు. ప్రాబ్లం ఏంటంటే నా అన్నీ అయితే వీక్ గా లేవు, కొన్ని మాత్రం ఖచ్చితంగా వీక్ గా ఉన్నాయి. సో అవి ఎందుకు వీక్ గా ఉన్నాయో ఈ వీడియోలో ఖచ్చితంగా చెప్తాను. ఎందుకంటే ఆ కామెంట్ అనేది రిపీట్ గా మళ్ళీ వస్తుంది కాబట్టి వాళ్ళకైతే మనం ఆన్సర్ చేయాలి. సో కంపల్సరీ నేనైతే ఎక్స్ప్లెయిన్ చేస్తాను. విషయం ఏంటిదంటే నా షెడ్ లో ఏవైతే ఉన్నాయో, ప్రెసెంట్ నేను చూస్తున్న షెడ్ లో ఏవైతే ఉన్నాయో అన్ని కూడా దాదాపు పీపీఆర్ అటాక్ అయినవే, ఓకేనా. సో ఆల్రెడీ మనం బక్రీద్ ఒక 36 పొట్టేళ్ళు అమ్మినాం. అవి మంచిగా యాక్టివ్ గా ఉన్నాయి, వాటికి పీపీఆర్ డిసీజ్ అనేది అటాక్ అవ్వాల. సో అప్పుడు వాటిని సపరేట్ చేసి మంచిగా వెయిట్ గెయిన్ అయిన తర్వాత అమ్మేసినాం. తర్వాత అమ్మిన తర్వాత మళ్ళీ 36 తీసుకొచ్చినాం. కానీ ఇవి మాత్రం అలాగే ఉన్నాయన్నమాట, ఇంకా అమ్మల. సో వీటిలో వచ్చేసి 10 వరకు వీక్ గానే ఉన్నాయి, మిగిలినవి మాత్రం మంచిగా బలంగానే ఉన్నాయి. ఈ 10లో కూడా 5కి క్రిటికల్ కండిషన్ లోకి వచ్చి, అంటే బాగా వీక్ అయిపోయేసి బాగా డల్ అయిపోయినాయి అనమాట. సో అక్కడి నుంచి మళ్ళీ రికవరీ అయ్యి సెట్ అయినాయి. వాటిలో మళ్ళీ, అంటే ఆ 10లో మిగిలిన 5 మాత్రం చనిపోయే స్టేజ్ నుంచి ప్రెసెంట్, అంటే చనిపోయే స్టేజ్ అంటే కింద పడిపోయేసి లేవలేకుండా అసలు వాటిపైన ఉన్న ఎయిర్ అంతా కూడా ఊడిపోయేసి ఓన్లీ ఎముకలు మాత్రమే ఉండి ఆ స్టేజ్ నుంచి బయటకు వచ్చినాం అనమాట. సో ఇప్పుడు చూపిస్తున్నవన్నీ కూడా సరిగా ట్రీట్మెంట్ చేయకుండా ఉండుంటే చనిపోవాల్సింది అనమాట. ప్రజెంట్ బ్రతికి మాత్రమే ఉన్నాయి, వెయిట్ అనేది లేదనమాట. సో అందువల్ల ఏంటంటే చూడడానికి చాలా వీక్ గా కనిపిస్తున్నాయి. ఇదిగో ఇక్కడ చూపించేవన్నీ కూడా, ఇక్కడ చూపించే 5 పిల్లల వరకు చాలా వీక్ గా అయితే ఉన్నాయి. కాకపోతే నా ఇన్వెస్ట్మెంట్ అనేది లాస్ అవ్వలేదు కాబట్టి సో నో ప్రాబ్లం, నాకేం ఇబ్బంది లేదు. విషయం ఏంటంటే మనం వీటికి కొన్నది జత వచ్చేసి 10,500 రూపాయల చొప్పున మనం అయితే కొన్నాము. సో వాటిలో ఒక్కొక్క పిల్ల వచ్చేసి 5,250 రూపాయలు అయితే మనకి పడ్డది కాబట్టి మెయింటెనెన్స్ ఒక్కొక్క పిల్ల మీద 1000 రూపాయలు వేసుకున్నా కూడా
₹6,250 అయితే మనకి ఖర్చు అయి ఉంటది. సో నా ఇన్వెస్ట్మెంట్ అనేది రిటర్న్ అయితే వస్తుంది. సో నాకైతే ప్రాబ్లం లేదు. ఓకేనా, ఒకవేళ నాయి బాగున్నాయి అని చెప్పేసి నేను చెప్పుకున్నా కూడా నన్ను నేను మోసం చేసుకున్నట్టే కదా. ఎందుకంటే ఇక్కడ ఉన్న వాస్తవాన్ని అయితే మార్చలేం కదా. సో మనం ఏదో బాగున్నాయి అని చెప్పేసి చెప్పినంత మాత్రాన ఇలా చెప్పడం వల్ల నాకు వచ్చే నష్టం ఏముండదు, అలాగని చెప్పేసి ఆదాయము ఏముండదు. కాబట్టి ఇప్పటి వరకు చెప్పిన విధంగా కారణం అయితే ఇదనమాట. సో కొన్ని పిల్లలు అయితే వీక్ గా ఉన్నాయి. సో ప్రెసెంట్ అయితే ఓకే, నేను పెట్టిన పెట్టుబడి అనేది ఎక్కడికి పోదు కాబట్టి సో హ్యాపీ, ఇబ్బంది లేదు. ఎందుకంటే చనిపోలేదు కాబట్టి, అనిమల్స్ ఉన్నాయి కాబట్టి 1 month కో లేదా 2 months కో వెయిట్ గెయిన్ అవుతాయి. సో నేను ₹6,250 లెక్కన నేను ఒక పిల్లని ఇచ్చేసినా కూడా నా ఇన్వెస్ట్మెంట్ అనేది ఏదైతే పెట్టుబడి ఉందో అది అనేది ఎక్కడికి పోదనమాట. ఓకేనా. సో మీకు ఇంకా ఏదైనా డౌట్ ఉంటే, సో ఇప్పుడు చెప్పినటువంటి విషయాలన్నీ కూడా మీరు ఫేక్ అనుకుంటే, నేను చెప్పినవి అబద్ధాలి అని అనుకుంటే, మీరు ఫస్ట్ నుంచి మన ఛానల్లోని వీడియోస్ అన్ని కూడా మీరు ఒకసారి చూసినట్లయితే సో మీకు ఇంకా ఫుల్ క్లారిటీ వచ్చేస్తుంది. అంతకు మించి అయితే ఇంకా మన ఎక్స్ప్లెనేషన్ ఇవ్వలేము. సో అర్థం చేసుకుంటారు అనుకుంటున్నా. ఇంకా నెక్స్ట్ వచ్చేసి ఈ చెనా చెత్తలో మనం దానా అయితే తీసుకొచ్చి కలుపుదాం. సో దానా వచ్చేసి రొటీన్ అనమాట. బియ్యపు తౌడు, బియ్యపు నూకలు, తర్వాత వచ్చేసి గోధుమ తౌడు, అదేవిధంగా మొక్కజొన్న పలుకులు ఏదైతే ఉందో సో దాన్ని కూడా తీసుకొని ఈ 4 రకాలు మనం 10 kg వరకు అయితే సమాన భాగాలు అయితే తీసుకుంటాం అనమాట. సో ఒక్కొక్కటి 2.5 kg వరకు, అంటే 2.5 kg వరకు అయితే మనం తీసుకుంటాము. ఫైనల్గా దీనిలో వచ్చేసి మనం మినరల్ మిక్చర్ కూడా యాడ్ చేస్తాం అనమాట. సో మినరల్ మిక్చర్ అనేది చీలెటెడ్ మినరల్ మిక్చర్. దీంట్లో మినరల్ మిక్చర్ అంటే విటమిన్స్ తో పాటు మినరల్స్ కూడా ఉంటాయి. సో దాన్ని వచ్చేసి చీలెటెడ్ మినరల్ మిక్చర్ అంటారు. ఓన్లీ మినరల్స్ మాత్రమే ఉంటే అది ఇక మినరల్ మిక్చర్ అనమాట. సో నార్మల్ మినరల్ మిక్చర్. ఫైనల్ గా దానా అయితే మంచిగా మిక్స్ చేసినాం. ఇప్పుడు వచ్చేసి మనం దానా అయితే వేయాలి. సో దానా వేయడానికి పొట్టేళ్లు లోపల ఉన్నట్లయితే దానా అయితే వేయనివ్వు అనమాట. సో మీరు లాస్ట్ వీడియోలో చూసే ఉంటారు. షెడ్ లోంచి బయటకి అయితే పంపించేద్దాం. ఇప్పుడు వచ్చేసి మనం దానా అయితే 2 ఫీడర్లలో కూడా సమానంగా వేసినట్లయితే ఏది ఎక్కువ తినకుండా అలాగని తక్కువ తినకుండా ఈక్వల్ గా తింటాయి అనమాట. సో ఎక్కువ దానాని ఒకే ఫీడర్ లో వేసినట్లయితే ఒక సైడ్ పొట్టేళ్ళన్నీ కూడా ఎక్కువ అనేది తినేస్తుంటాయి. సో అలా చేయడం వల్ల వాటికి సరిగా డైజెషన్ అవ్వక సో దాని వల్ల పట్టు ఉబ్బి గ్యాస్ అయితే ఫామ్ అవుతుంది. సో ఇవన్నీ ప్రాబ్లమ్స్ రాకుండా మనం ఈక్వల్ గా 2 ఫీడర్లలో కూడా సమానంగా అయితే వేస్తాము. ఫీడర్ లో దానా వేయడం అయితే పూర్తయింది. ఇప్పుడు వచ్చేసి ఇక్కడ కనిపిస్తున్న బోప్లెక్స్ టానిక్ ఏదైతే ఉందో దాన్ని వచ్చేసి మనం వాటర్ అయితే మిక్స్ చేద్దాం. సో దీని గురించి మనం లాస్ట్ వీడియోస్ లో కూడా మాట్లాడుకుని ఉన్నాం. ఒకవేళ మీరు ఎవరైనా చూడకపోతే ప్రీవియస్ వీడియోస్ అయితే ఒకసారి చెక్ చేయండి. ఆ వీడియోస్ అయితే వీటి గురించి ఎక్స్ప్లెయిన్ చేసి ఉన్నది. ఈ టానిక్ తో పాటు మనం ఆ వాటర్ లో తౌడు కూడా, అంటే రైస్ బ్రాన్ ఏదైతే ఉందో బియ్యపు తౌడు, దాన్ని కూడా యాడ్ చేస్తాం అనమాట. సో మొత్తం యాడ్ చేసి ఇంకా వాటర్ అయితే రెడీ చేస్తాం. ఇంకా మన పొట్టేళ్ళకి తాగడానికి మంచిగా ఉంటాయి అనమాట. ఈ టానిక్ అనేది మన అనిమల్స్ కి అయితే అలవాటుగా ఉంది. సో అందువల్ల నో ప్రాబ్లం, ఖచ్చితంగా తాగేస్తాయి. అందులో మనం తౌడు కూడా యాడ్ చేస్తున్నాం కాబట్టి అసలు ఖచ్చితంగా వాటర్ తాగుతాయి. సో వాటర్ అయితే మంచిగా మిక్స్ చేసినాం. ఇంకా డోర్ దగ్గర చూసారు కదా ఎట్లా నిలబడుకొని చూస్తున్నాయో, సేమ్ టు సేమ్ వరద బాధ్యులు పులిహోర ప్యాకెట్ల కోసం ఎదురు చూస్తున్నాయి. ఇప్పుడు వచ్చేసి ట్రబుల్ అయితే ఫుల్ గా వాటర్ లేవు కదా, వాటర్ పట్టడానికి ప్రెసెంట్ అయితే కరెంట్ లేదు. సో అందువల్ల ఇంకా మనం వాటర్ మోసి ట్రబ్ అయితే ఫిల్ చేయాల్సి ఉంటది. ట్రబ్ అయితే ఫుల్ అయింది అనమాట. అదే విధంగా మనం ఫీడర్ లో కూడా దానా అయితే వేసేసినాం. సాయంత్రం 4 గంటల వరకు, అంటే మనం అవుట్ గ్రేజింగ్ తీసుకెళ్లేంత వరకు పెద్దగా ఏం వర్క్ ఉండదు. ఒకవేళ వాటర్ అనేది తాగేస్తే మాత్రం ఇక మనం అబ్జర్వ్ చేసుకుంటూ వాటర్ అయితే పడతాం అనమాట. ప్రజెంట్ టైం వచ్చేసి సాయంత్రం 4 గంటలు అయితే అయింది. ఇంకా మనం రెగ్యులర్ గా ఎలాగైతే అవుట్ గ్రేజింగ్ అనేది తీసుకెళ్తామో అట్లానే తీసుకెళ్తాము. మనం రెగ్యులర్ గా ఈ టైంకి ఎందుకు తీసుకెళ్తామో మనం లాస్ట్ వీడియోస్ లో అయితే ఎక్స్ప్లెయిన్ చేసి ఉన్నాను. సో ఒకవేళ చూడకపోతే ఆ వీడియోస్ అయితే చూడండి. సో ఇదైతే రెగ్యులర్ అనమాట. ఒకవేళ వర్షం వస్తుంటే మాత్రం బయటికి తీసుకెళ్ళము. వర్షం వచ్చేటప్పుడు మాత్రం షెడ్ లోనే ఉంచుతాము. సో చూస్తున్నారు కదా, కనీసం 1 కిలోమీటర్ వరకు నడవందే ఎక్కడ ఆగవన్నమాట. సో ఇక్కడైతే ప్రజెంట్ ఇక్కడ గడ్డి మేస్తున్నాయి. 1 కిలోమీటర్ దూరం అయితే వచ్చినాం. తర్వాత వచ్చేసి ఏదన్నా కొన్ని అయితే గడ్డి మేస్తాయి, కొన్ని మాత్రం ఇంకా అటు ఇటు పొడుచుకుంటూ తిరుగుతూ అట్లా ఉంటాయి అనమాట. సో ప్రజెంట్ టైం వచ్చేసి సాయంత్రం 6 గంటలు అయితే అవుతుంది అనమాట. సో మనం 4 గంటలకు అయితే తీసుకెళ్ళినాం. ప్రజెంట్ వచ్చేసి టైము 6 గంటలు అయింది. 2 hours పాటు, అంటే 2 గంటల పాటు అయితే ఇంకా బయట తిప్పడానికి అయితే తీసుకెళ్తాం. ఇదైతే రెగ్యులర్ అనమాట. సో వర్షం రాకపోతే మాత్రం కంపల్సరీ బయటకి అయితే తీసుకొస్తాం అనమాట. ఫైనల్ గా షెడ్ లోకి అయితే వచ్చేసి వాటికి నైట్ మొత్తం సరిపడా వాటర్ అయితే ఉన్నది. అదే విధంగా కొద్దిగా మిగిలిన చెన చెత్త కూడా ఫీడర్లు అయితే ఉన్నది. తింటూ వాటర్ తాగుతాయి అనమాట. సో ఇంక ఇబ్బంది ఏం లేదు. ఫైనల్ గా డోర్ అయితే క్లోజ్ చేసి ఇంకా మనం మెస్ అయితే క్లోజ్ చేయాలి. సో మెస్ అయితే కంపల్సరీ క్లోజ్ చేయాలి. సో ఎందుకో మనం లాస్ట్ వీడియోస్ లో కూడా దీని గురించి కూడా మనం చెప్పుకున్నాం. అయినా మళ్ళీ ఒకసారి చెప్తా.
ఇంకా దోమలు అయితే ఎక్కువగా ఉన్నాయన్నమాట. ఇంకా దోమలు కుట్టినవి అంటే ఏదో రకమైన డిసీజ్ అయితే వస్తాయి. సో కాబట్టి మనం వాటికి నిద్ర లేకుండా చేయడం కన్నా కూడా క్లోజ్ చేయడం బెటర్ అనమాట. అందుకనేసి మెస్ అయితే క్లోజ్ చేసేద్దాం. సో ఫైనల్లీ ఈ రోజు మన ఫామ్ లో చేయవలసిన పని పూర్తయింది.